นั้น อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจันทร์ตี้ 10 เดือนเมษายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 7 เหนือแฮม 5 ค่ำ เดือน 7 เหนือแฮม 5 ค่ำ พร่ำว่าเป๋นวันตี้ 10 เมษายน 2566 วันนี้เป๋นวันจันทร์ ตี 5 กับ 13 นาที มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ในวันจันทร์ วันปุธ วันผัด แล้วก็วันศุกร์ วันก๋านนี้ต้านสาธิต ธีระปัญโญ ส่วนวันศุกร์นี่ก็เข้ารายก๋านเหียน้อย แล้วก็เป๋นรายก๋านต้านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ ต้านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระบาทตากผ้า แต่ช่วงปี๋ใหม่นี่ก็ครูบาอาจ๋ารย์อาจจะติดภาระธุระก็บ่แน่ ไท ถ้าต๋นไหนต้านใดสะดวก เปิ้นก็จัดรายก๋านต๋ามปกติ เปื้อตี้ว่าจะอู้จ๋าประชาสัมพันธ์เรื่องเกี่ยวกับจ๋ารีตฮีตฮอยประเพณีโบราณ อะหยังตี้ครูบาอาจ๋ารย์แต่ละต๋นเปิ้นจัดรายก๋าน บางทีก็ขาดไป เติมกั๋นไป เสริมกั๋นไป แต่ละช่วงรายก๋าน อาตมาภาพก็จะเข้ารายก๋านตึกเวลาตี 5 เกิ่ง ค้างแหม 15 นาที ตี 5 เกิ่งก็จะได้ถวายเวลาหื้อกับต้านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ถวายเวลาหื้อกับหลวงพ่อต้านจัดรายก๋าน ประคับประคองแตนเวลาไปก่อน เพราะอาตมาจะเดินทางไปเจียงฮาย ไปเวียงป่าเป้า ออกเดินทางกำเดียวตี 5 เกิ่ง ก็ไปหลายงานเนาะ ญาติโยม ไปเตื้อนึ่งก็หื้อมันได้หลายงาน หื้องานมันแล้วเป๋นอย่างเป๋นอย่าง มันจะได้บ่กังวล กั๋วจะได้ไปแหมกำก็ปั๊วะ แมะเข้าวัสสาปู้นน่ะนะ แหมเตื้อนึ่ง ก็วันนี้เปิ้นจะมีงานกั๋นตี้วัดป่างิ้ว งานทำบุญกตัญญู พระสุนทรปริยัติวิกรม หรือว่าอาจ๋ารย์ทรัพย์นรินโท นอกจากนั้นตี้วัดป่างิ้วเปิ้นก็มีปอยหลวง แล้วก็ฉลองปริญญาดุษฎีบัณฑิตของเจ้าอาวาสวัดป่างิ้ว พระครูโสภณกิตตินิวิฐ เลขานุการเจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดป่างิ้ว ก็วันนี้เปิ้นจะมีงานกั๋น ก็อาตมามาเข้ารายก๋านในเวลาตี้มีอยู่ ก็จะอนุโมทนาขอบคุณ เพราะสักเตื้อ งานตะวานี่ บ่ได้อู้ได้จ๋า บ่ได้ตักได้หยัง จ๋นทั่วถ้วนหมด ก็อาศัยก๋านจัดรายก๋านเนี่ย อู้จ๋ากับญาติโยมก็คงจะมั่นใจ๋เต๋มร้อยเลยว่าคนตี้ไปตะวานี่คือคนตี้ฟังรายก๋านหมดทุกคน กำอั้นเปิ้นจะบ่ไปนะ ส่วนคนตี้บ่ได้ไปก็จะไปน้อยใจ๋ ก็มีความสำคัญเหมือนกั๋น เปิ้นอาจจะติดธุระ เปิ้นบ่ได้ไป มีภาระธุระ บางท่านก็ฝากฮอมมา บางท่านก็ฟังในวิทยุ ยกมือ 10 นิ้วอนุโมทนาร่วมบุญตวยกั๋น ตี้ไปตะวานี่ก็เฮาตี๋ว่าห้าส่วนเนี่ย ตี้ไปตะวานี่คงประมาณสักสองส่วน สำหรับคนฟังนะ ประมาณสองส่วนนะ หรือส่วนเดียวนี่เนาะ เพราะว่าคนฟังนี่หลายเนี่ย ตึง 20 กว่าสถานี ถ้าเฮาตี๋สถานีละ 10 คน 10 คน หรือสถานีละ 100 คน ถ้า 20 สถานี สถานีละ 100 คนนี่ก็ประมาณ 2,000 กว่าคน แล้วก็ครูบาอาจ๋ารย์แต่ละต๋น ก็เปิ้นก็มีแฟนคลับเนาะ แฟนคลับของเปิ้น ต๋นนึ่งก็อาจจะมีคนฟังอยู่ 300 คน 500 คน 200 คน ไอ้เนี่ย โอ้ ครูบาอาจ๋ารย์ก็ อู้ง่ายคือเฮามารวมกั๋น แต่ละต๋นก็เป๋นแม่เหล็กเหมือนกั๋นเนาะ แม่เหล็กดูดเนี่ย คือดูดเอาศีลเอาธรรม เอาน้ำจิตน้ำใจ๋ นำปาศรัทธาญาติโยมมารวมกั๋น ต๋นนี้ก็มีแฮงดึงดูด มีแฮงจูงใจ๋ ศรัทธาบางท่านก็อาจจะเลื่อมใสรูปนี้ อาจจะมีความเคารพนับถือรูปนี้ ต่างคนก็ต่างเอาศรัทธามาเปาะกั๋น แต่ว่านี่เป๋นศรัทธาตังหลาย ตึงหมดตึงหมู่นี่ก็เป๋นศรัทธาหมู่เฮาคลื่นสีขาว แล้วก็บ่ใจ้จะไปแยกว่า เออ อันนั้นเป๋นหมู่คลื่นสีขาว อันนี้เฮาบ่ใจ้หมู่คลื่นสีขาว เฮาบ่ไป บ่ใจ้เนาะ หมู่พุทธเหมือนกั๋นนะ หมู่จาวพุทธเหมือนกั๋น แล้วก็วันพูกวันฮือนะ ก็จะได้มาอู้มาสรุป เมื่อเจ๊านี้ก็อาจจะขอบคุณเหีย สรุปโดยรวบรวมทั้งหมดอาจจะบ่ตัน เพราะเวลาก็ไล่ก้นมาละ ก็อนุโมทนาขอบคุณตั้งแต่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ทุกรูปตี้ไปตะวา พระสงฆ์ครูบาอาจ๋ารย์เปิ้นก็อุตส่าห์ไป บางต๋นก็เดินทางไก๋ หลวงป้อเมืองฝาง หลวงป้อเวียงป่าเป้า เนี่ย ครูบาอาจ๋ารย์ตางลำปาง ไปหลายต๋น บางต๋นบ่ได้มา เปิ้นก็ส่งก๋ำลังใจ๋มาติดต๋ามผ่อภาพ ตี้ญาติโยมเขาเอาลงตางเฟซตางไลน์ ก็อนุโมทนาบุญตวยกั๋น เปิ้นก็ตั้งอกตั้งใจ๋ ปี๋หน้านี่เฮาก็ว่ากั๋นแถม ปี๋หน้านี่ไปแอ่วเมืองฝางนะ แถมปี๋ก็ไปลำปาง ตะวานี่ก็เหมือนว่าญาติโยมตางลำปางก็เหมือนว่ามาศึกษาดูงาน เกียมไว้แหมปี๋ ปี๋หน้านี่เมืองฝางนี่เปิ้นเกยทำแล้ว งานตานเตียนเปิ้นก็ผ่านมาแล้ว งานธรรมสัญจรเปิ้นก็ผ่านมาแล้ว สบายมาก เมืองฝางนี่มีปัญหา มีหลวงป้อใหญ่อยู่หั้น หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เปิ้นอยู่หั้น ก็อนุโมทนาบุญกุศลนะ ญาติโยมทุกท่านทุกคน ตี้ลืมบ่ได้ก็คือสถานีวิทยุเนี่ยก่ะเนาะ ถ้ามีสถานีวิทยุเป๋นกระบอกเสียง คนก็บ่ได้มา สถานีวิทยุทุกตี้ทุกแห่ง สถานีบางตี้เปิ้นก็ร่วมบุญตวย เปิ้นตั้งเจตนา นับถือน้ำใจ๋ครูบาอาจ๋ารย์ทุกต๋น ก็เฉลี่ยถวายตานครบหมดเลย กู้ต๋น อนุโมทนาตวย สถานีวิทยุตี้ฮับสัญญาณ บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อบ่าย บ่ว่าเมื่อค่ำเนาะ ขออนุโมทนาทุกคลื่นทุกสถานี ผู้บริหาร ผู้อำนวยก๋าน ผู้จัดก๋าน เจ้าของสถานี ดีเจ เจ้าหน้าตี้ ทุกฝ่ายทุกส่วน ตั้งแต่เจ้าหน้าตี้ฝ่ายเทคนิคตี้ควบคุมอิเล็กทรอนิกส์ อุปกรณ์คอมพิวเตอร์อะหยังต่างๆ หมู่เนี้ย โปรแกรมบางอย่าง อุปกรณ์บางอย่าง อาตมาเขาก็บ่ใจ้เข้าใจ๋ ก็อาศัยต้านตังหลายเหล่านั้น บางสถานีก็เป๋นฆราวาส บางสถานีก็เป๋นพระ บางสถานีก็เป๋นเณร อยู่ตวยกั๋นนี่ หันบรรยากาศตะวานี่ โอ้ อบอุ่นเนาะ อบอุ่น อบอุ่นแต๊ๆ อบอุ่นจ๋นเหื่อย้อยเนาะ มันอุ่นจ๋นฮ้อนน่ะ แต่อุ่นใจ๋ ถึงแม้ว่ามันฮ้อนเพียงใด เฮาก็บ่หนีกั๋นเด้อ อยู่กั๋นจ๋นเถิงบ่ายโมงบ่ายสอง ก็ต๋ามเวลาตี้อาตมาบอกหื้อว่า บ่เกินบ่ายสองแล้ว เพราะหยัง ใจ๋นึ่งก็กังวล เพราะว่าพยากรณ์อากาศเปิ้นว่า ภาคเหนือเจียงใหม่ระวังเนี่ย วันตี้ 7 8 9 เน่อ พายุฤดูร้อน เออ บ่มี คราวแล้วก็เอี้ย คราวแล้วก็เมื่อเฮาตานดาวตานอะหยังตี้อันมณฑา พยากรณ์อากาศก็มาช่วงเนี้ย ศรัทธาเขาก็เลยฟั่งปิ๊ก โอ้ หันพยากรณ์อากาศว่าฝนจะมา ลมหลวงจะมา ห่วงบ้าน ปิ๊กไปบ่มีหยัง ก็บ่แน่ เฮาตังหลายจัดงานแล้ว จัดดีจัดงาม จัดงานแล้วก็เนี่ย แหมวันสองวันนี่เกียมไว้ ลมปี๋ใหม่ ลมเดือนเจ็ดนี่มัน บางทีมันก็รุนแรงเหมือนกั๋นนะ บ่าเห็บกา ฟ้าแมบ ฟ้าฮ้องนี่ ก็ขอบคุณสถานีวิทยุ ขอบคุณครูบาอาจ๋ารย์ ตี้ลืมบ่ได้อย่างตี้สุดก็คือญาติโยมตังหลายทุกคน ตี้ร่วมกั๋นบริจาค ร่วมกั๋นทำบุญเป๋นรายก๋านต่างๆ ตะวานี้ทุกส่วนเลย ตั้งแต่ภัตตาหารเพล ตั้งแต่โรงทานแม่บ้าน ป้อบ้านนะ อปพล อสม จ้วยกั๋นตึงหมู่ คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ตึงศรัทธาตี้มณฑาทิพย์ตวย ศรัทธาต่างบ้านตวย จ้วยกั๋น มีส่วนร่วมทั้งหมดทุกคน เอาปัจจัยมาฮอมแถม ตั้งโรงทานแถม ฮอมตานแถม อย่า โอ้ บ่เต้าแต่นั้นก็สละแฮงแถม เอาแฮงก๋ายมาจ้วย อันนี้อนุโมทนาบุญ ญาติโยมตี้ลุกไก๋มา ก็มาร่วมกั๋น โอ้ ตะวานี้นักเนาะ เก้าอี้เกียมไว้ปันนึ่ง บ่ปอ เก้าอี้นึ่งปันบ่ปอ ก็พ่องก็นั่ง พ่องก็ยืน พ่องก็ ขออภัยเนาะ ขออภัยญาติโยม เมืองฝางนี่ อู้ ดูต่างอยู่ สถานตี้กว้างขวาง ก้าลาน พระเจ้าสาม พระนางสามผิว พระเจ้าฝาง วัตถุป่า ปริวาส ป่าอันสำนักวิปัสสนา ปุ้นแถมในวัดปุ้นแถม โอ้ คน 3,000 นี่สบาย ตี้เมืองฝางนะ ปี๋หน้าเนาะ ญาติโยม เฮาได้ไปแอ่วเมืองฝางกั๋นเนาะ แต่ก่อนตี้จะไปดำหัวนี่ เฮาก็เหมือนซ้อมก่อน อย่างนักมวยน่ะ อุ่นเครื่องก่อน อุ่นเครื่องหล่อเตียนนี่ก่ะ อุ่นเครื่อง ตานเตียน แต่ว่าหล่อนี่เฮาหล่อไหนบ่ฮู้เตื้อ หล่อเตียนนี่เฮายังบ่ฮู้เตื้อนะ บ่ได้อู้ บ่ได้ปรึกษาครูบาอาจ๋ารย์เตื้อ เฮาจะหล่อเตียนเมื่อใดยังบ่ฮู้เตื้อ แต่ว่าตานเตียนเนี่ย เฮาไปตานตี้เมืองฝาง เอาไปต้อมตี้เดียวเลย เก้าวัด เอาไปรวมกั๋นหั้นเนาะ รวมกั๋นหั้นเลย เอาไปจูดโล่น จูดโล่นนี่มันอิดอะ ถ้าเฮาไปวัดนี้แล้วก็เดี๋ยวไปวัดปู๊นแหมนี่นะ โอ้ อิด เฮาตานแล้วกั๋นนะ เฮาเข้าไปแอ่วไหนก็ไป สบาย เนาะ ดูต่างดี เนี่ย ตานแล้วสักบ่ายโมง ถ้าไปแอ่วตางใดก็ แต่ละคนก็แยกย้ายกั๋นไปเลย ดูต่าง แต่เฮาตวยกั๋นไปเป๋นหมู่เป๋นเส้นเนี่ย ไปตานวัดนี้ ก็ได้ไปตานวัดนั้น ได้ตึกสี่ห้าวัดอะนะ คนหลาย วัดตี้หกตี้เจ็ดนี่คนเฒ่าเตียวบ่ได้ละ อู้ บ่ไปละ แม่บ่เตียวละ ตู้เฮ้ย นั่งในรถไว้ก็ปอ แต่ถ้าเฮาต้อมกั๋นอยู่หั้นนี่มันม่วน อ่ะ กิ๋นลงทานกั๋น พักผ่อนกั๋น มันดูต่างดี ใผใค่ฮอมหยังก็ฮอม อู้ มันสะดวก อันนี้อู้เถิงปี๋หน้า อันนี้เฮาดำหัวกั๋น แต่ปี๋นี้นี่เฮาไปตานกั๋น ไปตานตี้เมืองฝาง แต่เรื่องหล่อเตียนนี่ เดี๋ยวประมาณพฤษภา แล้วเดือนพฤษภาแล้วก็ เฮาก็ก้อยก๋ำหนดไปหล่อกั๋นในเดือนมิถุนา แล้วก็ไปตานในเดือนกรกฎา ตานเตียนนี่นะ เดี๋ยวอาตมาจะดูเวลาก่อน เพราะว่าเข้าพรรษานี่วันตี้ 1 สิงหา เฮาก็จะต้องไปตาน ถ้าบ่ผิดพลาดอะหยังก็เนี่ย 23 เนี่ย 23 กรกฎานี่ ต้องได้ตานละ ตานเตียน หนึ่งอาทิตย์ก่อนเข้าพรรษา แล้วเฮาก็หล่อกั๋นในเดือนมิถุนานี่เนาะ หล่อเตียนมิถุนา แล้วก็ไปตานเดือนนั้น สิงหา เดือนสิงหานี่อัน เปิ้นอัน เข้าพรรษาไก๋หน้อย เข้าพรรษาปี๋นี้ก็ปู๊น 1 สิงหา 2 สิงหา เฮาก็อาจจะหล่อมอกกรกฎา ถ้าหล่อมิถุนานี่มันใก้ปี๋ใหม่ล้ำไป ศรัทธาก่ำลังอิด ช่วงพฤษภาก็งานประเพณีหลายเนาะ เฮาเอาปู๊นอะ เดือน 10 เดือน 10 ปู๊นอะนะ เดี๋ยวก็ก้อยว่ากั๋นแถมกำ งานก่ำลังแล้วใหม่ ก่ำลังอิดอยู่ ก้อยว่ากั๋นแถม ก็ขอบคุณทุกท่านนะ ตี้เอาโฮงทานมา บ่ว่าท่านไหนคนใดเนาะ อาจจะบ่ได้ตักอู้ทั่วถ้วนเน่อ ก็อาศัยเสียงนี้ อาศัยสื่อนี้ขอบคุณไป วันปุ๊ดอาตมาจะมาสรุปงาน สรุปเวลา สรุปอะหยังต่างๆ รายละเอียดต่างๆ หื้อญาติโยมได้ฟังแถมกำ สำหรับเจ๊านี้ก็มาอู้ขอบคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น อนุโมทนาต่อศรัทธาญาติโยมทุกคน เฮาก็ต่างก็ยิ้มแย้มแจ่มใส ชื่นอกชื่นใจ๋กั๋นเนาะ บางสิ่งบางอย่างตี้มันทำหื้อจิตใจ๋ขุ่นมัวนะ เฮาก็ขว้างเหีย ทิ้งเหียเน่อ เหมือนเฮาเลือกตี้จะกิ๋นอาหาร อะหยังตี้มันดีมีประโยชน์ก็เอามาเป๋นประโยชน์ต่อร่างก๋าย อะหยังตี้บ่ดีก็ลงส้วมไปเหีย ขอโต้ษเน่อ ก็มันบ่ดีอะ ของบ่ดีก๋ายเป๋นขี้ นี่ ของดีก็เอามาเป๋นประโยชน์กับร่างก๋าย อย่างเฮาทำกับข้าวน่ะ เฮาก็ใซ้เอา อย่างเฮาใซ้ผักมันบ่ดี เอาใซ้ขว้าง ของกิ๋นก็เหมือนกั๋น เฮาจะไปกิ๋นอันบ่ดี กิ๋นของดีๆ เรื่องก๋านเรื่องงานอะหยังก็เหมือนกั๋น แต่ละงานตี้ผ่านไปผ่านไป อะหยังบ่ดีจะไปเอาเก็บไว้ มันเป๋นขยะ ขว้างเหีย เก็บก้าอันดีๆ เก็บอันสิ่งตี้มันมีก้า ทำหื้อเฮาเกิดความม่วนอกม่วนใจ๋เอา อะหยังตี้มันหมองใจ๋ มันบ่ม่วนใจ๋ มันก็เอาขว้างเหีย บางทีถ้าเฮาขว้างบ่จ้าง เฮาทิ้งบ่เป๋น เฮาก็ตุ๊กข์คนเดียวหั้นนะ ตุ๊กข์อยู่คนเดียวหั้นนะ คนอื่นเปิ้นม่วนกั๋นหมด คนอื่นเปิ้นยิ้มแย้มแจ่มใส เปิ้นแป๋งหน้าจื้นต๋าบาน คนอื่นเปิ้นมีความสุขกั๋นหมด แล้วเฮามาเป๋นตุ๊กข์คนเดียวนี่ เนี่ย ญาติโยมตังหลาย เพราะว่าเฮาบ่ฮู้จักวาง บ่ฮู้จักทิ้ง บ่ฮู้จักป่อย เอาละ อาตมาลาไปก่อน อู้ไปก็ตึงมีเรื่องจะอู้กั๋นแถมยาว ต้านพระครูเปิ้นพร้อมแล้ว อาตมาก็จะพร้อมเดินทางเหมือนกั๋น ก็เดี๋ยวออกรายก๋านแล้วก็ขึ้นรถไปเลยเนาะ อ้าว นิมนต์ต้านพระครูสังวรศิลาภิรักษ์ วัดไซมูล ตำบลแม่ก๊ะ อำเภอสันป่าตอง แต่ว่าต้านพระครูเปิ้นก็ไป เสียดายเวลามันน้อย ถ้าว่าแหมปี๋หน้า อาตมาก็ก้อยคิดรูปแบบแหมใหม่ ปี๋นี้เวลามันบีบเนาะ เพราะว่าหยัง เปิ้นมีซอตวย เปิ้นมีแห่เลย ภาคเจ๊านี่ต๋อนแรกก็ว่า เฮาเจริญพุทธมนต์หน้อยเดียวเปาะ เฮาหื้อครูบาอาจ๋ารย์ได้อู้ศรัทธาต๋นไหนน้อยๆ เป๋นปอนเป๋นมงคล ครูบาอาจ๋ารย์ได้ปะศรัทธา ศรัทธาได้ปะครูบาอาจ๋ารย์ ได้อู้ได้ฟังเปิ้นก็เป๋นก๋านสืบจะต๋าคนเฒ่าไปในตั๋ว แต่ว่ามันบ่ได้อย่างอั้นสักกำ นะ เวลามันบีบตวยเนาะ หลายๆ อย่าง ขนาดว่าอาตมากระชับเวลาขนาดนะ แต่ว่านี่นะ เนาะ ยังลู่จะยืดไปแถมน้อยอยู่ เนี่ย เนาะ ครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นเปิ้นก็มีภารกิจเนาะ น่าหันใจ๋ เอาละเน่อ ลาไปก่อน ขอบคุณทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง